বউত মুসলমানে ভোট পাইবার লাগি শারদীয় দুর্গা পূজার শুভেচ্ছা দিছে। এ মিয়া, এ শুনো, শারদীয় দুর্গা পূজায় কোনো মুসলমানে শুভেচ্ছা দেওয়া বিলকুল হারাম, বিলকুল হারাম। উইশ করলায় হবে না, এটাকে উইশ করা যাবে। আর দুনিয়ার স্বার্থে যদি করো, তে দুনিয়ার স্বার্থও হাসিল হবে না। ধর্ম যার যার, উৎসব সবার, কুফরি কালাম। যারা ই কথা কয় এরা কাফির। ধর্ম যার যার, উৎসব সবার, এরা, আমি খুব নরমাল আওয়াজে কইয়ার, এরা কিতা? কাফির, কোনো সন্দেহ নাই। আমরা আমরার মুসলমান ভাই অকলরে অনুরোধ করমু, যা কইছইন আর কইন না যেন, যা গেছইন আর যাইন না যেন। আমরা এক দল, আমরা মুসলমান। তাদের ধর্ম বিশ্বাস কালী পূজা করলে জ্ঞান বাড়ে, আর আমরার মালিক তাইন কইন, "سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم।" তোমাদের কোনো জ্ঞান নাই, আমার আছে, আমার কাছে চাও আর কও, "رب زدني علما، رب زدني علما، رب زدني।" আমারে কও, আমি বাড়াইতাম, আমি বাড়াই দিমু। জোরে কইন না সুবহানাল্লাহ। আমার প্রিয় ছাত্র ভাই অকল, পড়াত বইবার আগে ইতা পড়ার দরকার আছে নি? মালিক বাড়াই দাও, মালিক বাড়াই দাও, মালিক বাড়াইয়া দাও। সুবহান। যেতায় মূর্তির পূজা করইন, ইতা তো আল্লাহ পাইবার লাগিও মূর্তি পূজা করইন, কথা ঠিক নি না? না, তারা কয় যে, "ما نعبدهم", আমরা তো ইতা মূর্তির পূজা করি না রে পাগল অকল, "إلا ليقربونا إلى الله زلفى", আল্লাহ পাইবার লাগি অগুন্তর পূজা করি। আর আল্লায় কইন, "তুমরা আমারে পাইবার লাগি পূজা করতায় তুমরারে কে কইলো? আমারে পাইবার লাগি তুমরা নবীর খর ধরো, তখন তুমরা আমারে পাইবায়। যদি নবীরে তুমরা পাও না, ওলির খর ধরো, তাইলে তুমরা আমারে পাইবায়। মূর্তির খর ধরিয়া তুমরা আমারে পাইতায় নায়।" মাতইন না, অউ যে দুর্গা পূজা করছইন, করছইন নি না? না, আমরা তো মুসলমানর মাঝে বউত মুসলমানে ভোট পাইবার লাগি শারদীয় দুর্গা পূজার শুভেচ্ছা দিছে। এ মিয়া, এ শুনো, শারদীয় দুর্গা পূজায় কোনো মুসলমানে শুভেচ্ছা দেওয়া বিলকুল হারাম, বিলকুল হারাম। উইশ করলায় হবে না, এটাকে উইশ করা যাবে? কথা বুঝছইন না? আর দুনিয়ার স্বার্থে যদি করো, তে দুনিয়ার স্বার্থও হাসিল হবে না। সবতার মালিক কে? সবতার মালিক কে? চেয়ারম্যান, মেম্বার, উপজেলা chairman, vice chairman, মাতইন না? বেটি চেয়ারম্যান, বেটা চেয়ারম্যান, মাতইন না? কে বানাইন? সব ক্ষমতা কার আতো? লক্ষ্মীর গেছে, দুর্গার গেছে, সরস্বতীর গেছে তুমি মুসলমান যাওয়ার তো কথা নায়। ভোট পাইবার লাগি যাও, পলিসিত ফেল করছো, শেষরাইত উঠিয়া সইজদাত পড়িয়া আল্লার গেছে কান্দো, "আল্লাহ, জনগণর খেদমত করার তৌফিক আমারে দেও।" যদি করার তৌফিক আল্লায় দেইন, তুমার লাগি বালাই থাকে, তে আল্লায় তুমারে দিবা। জনগণে তুমারে দিতো পারতো নায়, জনগণর দিলখান লাগাইয়া আল্লায় দিতা পারবা, কথা ঠিক নি না? না, ধর্ম যার যার, উৎসব সবার, কুফরি কালাম। যারা ই কথা কয় এরা কাফির। ধর্ম যার যার, উৎসব সবার, এরা, আমি খুব নরমাল আওয়াজে কইয়ার, এরা কিতা? কাফির, কোনো সন্দেহ নাই, কোনো সন্দেহ। আমরা আমরার মুসলমান ভাই অকলরে অনুরোধ করমু, যা কইছইন আর কইন না যেন, যা গেছইন আর যাইন না যেন। আমরা এক দল, আমরা মুসলমান। মুসলমানর মধ্যে হকিকত আছে। মুসলমান 10 জন, 20 জন, 30 জন, 360 জন, 33 কোটি দেবতার কাছে যেতে হয় না। মুসলমানর একজনউ যথেষ্ট। মুসলমানর একজনউ, মুসলমানর এক দোকানো সব জাত মাল আছে। লক্ষ্মীর গেছে একটা, সরস্বতীর কাছে একটা, কালীর কাছে, কালী পূজা করলে জ্ঞান বাড়ে, মাতইন না? কালী পূজা করলে, তাদের ধর্ম বিশ্বাস, কালী পূজা করলে জ্ঞান বাড়ে। আর আমরার মালিক তাইন কইন, "سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم।" তোমাদের কোনো জ্ঞান নাই, আমার আছে, আমার কাছে চাও আর কও, "رب زدني علما، رب زدني علما، رب زدني।" আমারে কও আমি বাড়াইতাম, আমি বাড়াই দিমু। জোরে কইন না সুবহানাল্লাহ। আমার প্রিয় ছাত্র ভাই অকল, পড়াত বইবার আগে ইতা পড়ার দরকার আছে নি? মালিক বাড়াই দেও, মালিক বাড়াই দেও, মালিক বাড়াইয়া দেও। সুবহান। বিরাদরানে ইসলাম, আল্লাহ তাবারাকা ওয়া তাআলা তান হাবিব রহমাতুল্লিল আলামিনর কিনার আমরারে লাগাইন, কইন, "তুমরা যুদি আমারে পাইতে চাও, তুমরা যুদি আমারে পাইতে চাও, আমার নবীর খর ধরিলাও। আর যুদি আমরার লাখান মানুষ যারা 1400-1500 বছর বাদে আইছি, আমরা আল্লারে পাইতে অইলে কুনু অলির খর ধরমু, আর অলির সিলসিলা ধরিয়া আমরা আল্লার নবীর লগ ধরমু, আর আল্লার নবীর লগ ধরিয়া আমরা আল্লা পাইমু।"